హాయ్ గైస్, నేను మీ విలేజ్ పడి ఈరోజైతే మీ ముందుకి ఒక కొత్త రకం వంటతో మీ ముందుకు వచ్చేసాను. అదే చికెన్ బటర్ మసాలా. ఇది రెస్టారెంట్ స్టైల్లో ఎట్లా తయారు చేయాలో మీకు చూపిస్తాను. చూడండి ఎంత బాగా ఉందో ఇదంతా. రెడ్ అండ్ ఆరెంజ్ కలర్స్తో, ఎల్లో కలర్స్తో, ఇది గ్రీన్, చాలా బాగుంటుంది. తింటే మీరు ఇక అంతే. ఇది రెస్టారెంట్ స్టైల్లో దొరుకుతుంది. ఇది ఎట్లా చేయాలో ఇప్పుడు మీకు చూపిస్తాను. ఫస్ట్ మ్యారినేట్ చేయడానికి చికెన్కి ఫస్ట్ మనం నిమ్మకాయని పిండుకోవాలి కొంచెం, అండ్ దాంట్లో చిన్న చిన్న ఉంటాయి కదా అవన్నీ బయట పాడండి. తర్వాత మ్యారినేట్ చేసిన తర్వాత మనం మినిమం 4 అవర్స్ లేదా ఓవర్ నైట్ ఉంచితే చాలా బాగుంటుంది. చికెన్కి బాగా పడుతుంది. ఓకేనా? సో ఇలా బటర్ వేసుకున్న దాని మీద ఇది వేసుకుంటే చికెన్ బాగా మొత్తం వాటర్ అంతా ఎక్కిపోయేదాకా మనం ఉంచాలి. ఇలా మూత పెట్టేసుకోండి. కాసేపు ఒక 10 మినిట్స్ అయితే సరిపోతుంది లో ఫ్లేమ్లో పెట్టి. తర్వాత చూసారు కదా వాటర్ వచ్చిందంతా మొత్తం లాగేసుకున్నది. ఇప్పుడు చూడండి కొంచెం రెడ్ వచ్చింది కదా, గోల్డెన్ బ్రౌన్ ఇట్లా వచ్చిన తర్వాత మీరు వేరే ప్లేట్లో వేసేసుకోండి. ఇలాగ